สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาเป็นมื้อนี้เนาะค่ะ มื้อแลง 2 ทุ่มครึ่ง วันที่ 25 เนาะ เป็นวันพุธ เห็นอยู่นี่ของ อ.ปอยเปตค่ะ ประวัติของ อ.ปอยเปต วันที่ 23 ค่ะ ลาวพัฒนาออก 01 101 3 ตัวบน 31 ล่าง ของ อ.ปอยเปตค่ะ วิ่งรูดหลุดไป 2 ตัวไม่มาไม่เดินเนาะค่ะ ก็บ่เป็นหยังเนาะพี่น้องเอฟซี อ.ปอยเปต หลุดแล้วหลุดเลย เจ๊ตาเป็นกำลังแรงใจให้ค่ะ หลุดแล้วก็บ่เป็นหยัง บ่ต่อ บ่กล้าติดทั้งสองงวดบ่ อ.ปอยเปตเจ้า อย่าเย้ยนะ เจ๊ตาสิว่าเด้เนาะ เพิ่นได้ยิน อย่าเยาะเย้ยนะ ไผสิบ่อยากให้เข้าว่าติ เป็นกำลังแรงใจให้คือเก่า เอาหยอกขยอก ไปต่อเนาะ มื้อแลงเนาะ อ.ปอยเปตเนาะ เว้นงวดเดียวก็บ่เป็นหยังดอก สองงวดเข้าหนึ่งงวด ไม่เป็นไร เป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุดเนาะ เว้านัวหัวม่วนกันไปซื่อดอก บ่กล้าเข้ากล้าติด ปัดสิว่าเด้ ที่ของเจ้าก็ยังบ่เข้านั่นเด้ เจ๊ตาก็ แม่นบ่ เอฟซี แต่อยากหัวเนาะ แนวทางของเจ๊ตานะ แล้วก็หลายๆ เซียนเนาะ หลายๆ เซียนที่เฮ็ดแนวทางเนาะพี่น้อง ก็บ่อยากให้หลุดแล้วเนาะ เอามาตามต่อไปใหม่ค่ะ กับ อ.ปอยเปต ลาวพัฒนามื้อแลงเนาะ อ.ปอยเปตเพิ่นเที่ยวบอกว่าสาวลาวอกหักเพิ่นเด้อพี่น้อง หยอกเพิ่นก่อน แนวทางของเพิ่นทั้งสามตัวสี่ตัวเนาะ เพิ่นว่าอกหักอีกแล้วเจ๊ตา ว่าซั่น มื้อแลงบ่หักดอกเนาะ ว่าบ่ อ.ปอยเปตมื้อแลง อย่าอกหักกับสาวลาวเด้อเจ้า ลาวพัฒนาเจ้า มาต่อใหม่วันที่ 25 เนาะ เอาวิ่งรูดค่ะ อ.ปอยเปตเพิ่นให้มา 5 กับ 6 ค่ะ 5 กับ 6 สามตัวค่ะ หกหาง 05 25 45 64 74 84 ค่ะ วิ่งรูดเพิ่นเด่น 5 ตัวเดียวเด้อค่ะ อ.ปอยเปต สองตัวเน้นสามหางค่ะ 05 กับ 25 กับ 45 ไผจะตามต่อกับ อ.ปอยเปตมื้อแลงลาวพัฒนา แคปหน้าจอค่ะ แล้วไปต่อลุ้นกันใหม่เนาะ ข้ามโขงไปเที่ยวลาวมื้อแลง อ.ปอยเปตพาเอฟซีไปเที่ยวลาวพัฒนาเนาะค่ะ 2 ทุ่มครึ่งกับ อ.ปอยเปต กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อค่ะ ไปต่อเป็นของใคร ของลุงทรงค่ะ กราบขอโทษขออภัยเอฟซีลุงทรงเนาะค่ะ สองตัวของเพิ่นบ่เดินบ่เข้า วิ่งรูดไม่มาเนาะค่ะ ของลุงทรงก็หลุดไปเนาะ วันที่ 23 ที่ผ่านมาค่ะ ลาวพัฒนาออก 101 สามตัวบน 31 ล่างค่ะ วิ่งรูดบ่เดินบ่เข้าเนาะ บ่มีบ่มา บ่เป็นหยังเนาะค่ะ เป็นกำลังใจให้คือเก่า บ่กล้ามาสองรอบ สองงวดติดคือกัน ลุงทรง กอดคอกันมาเด้อค่ะ วันที่ 24 กับ 7 ของเพิ่นเข้าไป 74 เนาะค่ะ สองงวดหลุดงวดหนึ่งค่ะ เจ๊ตาให้เบิ่งประวัติสองงวดเนาะค่ะ หลุดแล้วหลุดเลยไม่เป็นไรค่ะ เก่าหลุดไปใหม่มาเนาะ แนวทางใหม่เพิ่นให้เจ๊ตามาแล้ว มาตามกันต่อค่ะ มื้อแลงกับลุงทรงเนาะ ตามกันต่อไปใหม่ เอฟซีลุงทรง พิจารณากัน สายวิ่งสายรูดค่ะ วิ่งรูดเพิ่นให้มา 2 กับ 5 ค่ะ บนล่างเด้อค่ะ บนกับล่าง สองตัวหกหางค่ะ 41 18 12 51 52 54 ค่ะ สามตัวสามหาง 541 451 418 ค่ะ วิ่งรูดมันเด่นท่อกันค่ะ ทั้ง 2 ทั้ง 5 ของลุงทรงบนล่าง สองตัวเน้นสี่หางค่ะ 41 18 51 52 ค่ะ สามตัวเน้นทั้งสามหางค่ะ ลุงทรงวงกลมให้มาทั้งสามหางเด้อ เอฟซี 541 451 418 ค่ะ ไผจะตามต่อเตรียมแคปหน้าจอค่ะ แคปหน้าจอไปต่อกับลุงทรงมื้อแลงเนาะค่ะ เอฟซีลุงทรงล้นหลามอยู่หลายอยู่ พิจารณาใหม่เนาะค่ะ ของลุงทรงนี่ก็ หลุดบ่ยาวเด้อค่ะพี่น้อง มาเดินดีอยู่ค่ะของเพิ่น เอฟซีพิจารณาไว้มื้อแลงเนาะค่ะ อะไรก็เกิดขึ้นได้ ลุงทรงก็เป็นเพียงแนวทางเนาะพี่น้อง ก็มีเข้ามีหลุดก็เป็นธรรมดา เป็นธรรมดา บางเทื่อก็ยาวติดกัน เข้ามายาว บางเทื่อก็ออกไป เป็นเรื่องปกติของแนวทางเนาะค่ะ เอาแคปหน้าจอค่ะ ไผต่อกับลุงทรง แคปหน้าจอแล้วได้ไปต่อเนาะค่ะ ได้ไปต่อ กับขอบคุณขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ ให้ด้วยดีเสมอมาค่ะ แนวทางของลุงทรงค่ะ ขอบคุณขอบคุณหลายๆ ค่ะ เอามาต่อกันกับซองสุวรรณค่ะ ซองสุวรรณ ลาวพัฒนาวันที่ 23 ออก 101 สามตัวบน 31 ล่างเนาะค่ะ สองตัวเพิ่นหลุดไปค่ะ จับคู่ไม่มาไม่เดิน เข้าไปวิ่งรูดมาตัวหนึ่ง มาสามล่างเนาะพี่น้อง วิ่งรูด สองตัวมาหนึ่งตัวอยู่เด้อค่ะ เอฟซี ซองสุวรรณ สายวิ่งสายรูดเนี่ย ทั้งสองงวดค่ะ ยังบ่ทันได้หลุด ถือว่าเดินดีอยู่เด้อค่ะ ซองสุวรรณสายวิ่งสายรูด ถือว่ายังเดินดีอยู่ค่ะ สองตัวมาหนึ่งตัวทั้งสองงวดเนาะค่ะ ของซองสุวรรณ เอา เอฟซี ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอไว้เด้อค่ะ รับชมรับฟังพิจารณาไปนำกันเนาะ ซองสุวรรณค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 0 กับ 2 สองตัวค่ะ สี่หาง 04 05 24 25 เบิ้ลค่ะ 00 22 สามตัวค่ะ สามหาง 024 025 002 วิ่งค่ะ รอง 0 เด่น 2 สองตัวค่ะ เน้น 24 กับ 25 สามตัวเน้นสองหาง 024 025 ซองสุวรรณ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ เป็นมื้อแลง ไปใหม่ไปต่อกับซองสุวรรณ กราบขอบบุญขอบคุณซองสุวรรณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอามาต่อกันกับแต้วน้อยค่ะ ขอโทษขออภัยแต้วน้อยบ่เดินบ่เข้าเด้อค่ะพี่น้อง วันที่ 23 ที่ผ่านมาแต้วน้อยค่ะ แต้วน้อย วันที่ 23 ลาวพัฒนาออก 101 ค่ะ สามตัวบน 31 ล่าง แต้วน้อยวิ่งรูดบ่เดินบ่เข้าค่ะ ไม่มาเนาะ ไม่มา มาไปต่อ สองงวดค่ะ สองงวดเข้าวิ่งรูดตัวหนึ่ง สองงวดติดหลุดไปสองตัว หลุดแล้วหลุดเลยเนาะค่ะ เอาแต้วน้อยว่าจังใดน้อ มื้อแลงเจ้า มื้อแลงเจ้าว่าจังใด ตามต่อเด้อ ไปต่อเด้อ ข้ามโขงเด้อ มื้อแลงแต้วน้อย ไปต่อกับแต้วน้อย เตรียมแคปหน้าจอค่ะ แนวทางใหม่ของเพิ่น แต้วน้อยวิ่งรูดเพิ่นให้มาสามตัวคือเก่าค่ะ มี 4 มี 5 มี 2 สองตัวสี่หางค่ะ 45 52 42 50 สามตัวสองหางค่ะ 452 450 วิ่งรูดเพิ่นวงกลมให้ทั้งสามตัวเด้อค่ะ วงกลมให้ท่อกันหมดค่ะพี่น้อง 4 5 2 เด่นเท่ากัน เน้นกับสี่หางสองตัวค่ะ เน้นท่อกัน สามตัวเหมือนกัน 452 450 ค่ะ เด่นแล้วก็เน้นท่อกันหมดพี่น้อง ของแต้วน้อย ไผจะตามต่อก็เตรียมแคปหน้าจอค่ะ มื้อแลงกับลาวพัฒนา 2 ทุ่มครึ่ง ไผจะต่อกับแต้วน้อยเนาะค่ะ ไปต่อกับแคปหน้าจอ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นยังบ่ทันกดติดตามในช่องเจ๊ตาพารวยเนาะค่ะ ถ้าชอบแนวทางเดียวกันเนาะ ชอบคลิปนี้ ชอบคลิปนี้ของเจ๊ตาพารวยแนวทางเดียวกัน ก็กดติดตามไว้ค่ะ กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะค่ะ เวลาเจ๊ตาลงปุ๊บได้เห็นปั๊บค่ะ คลิปจะเด้งขึ้นทันที อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ เอฟซี คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลง มื้อนี้ขอให้มีความสุขค่ะ ขอสุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ